హే గాయ్స్, నా పేరు రాజేష్. మీరు చూస్తున్నారు మిస్టర్ గ్యాడ్జెట్ తెలుగు యూట్యూబ్ ఛానల్. సో గాయ్స్, ఈ వీడియోలో మీకు మార్కెట్లో రైట్ నౌ అవైలబుల్ ఉన్న టాప్ 5 ఫ్రంట్ లోడ్ వాషింగ్ మిషన్స్ గురించి అయితే ఒక లిస్ట్ అయితే ప్రొవైడ్ చేయబోతున్నాను. సో నేను ఈ లిస్ట్ కంప్లీట్ గా ఒక 5 ఫ్యాక్టర్స్ ని కన్సిడర్ చేస్తూ ప్రిపేర్ చేయడం అయితే జరిగింది. 5 పాయింట్స్ గురించి కనుక చూసుకున్నట్లయితే ప్రైస్, ఫీచర్స్, బ్రాండ్ ఇమేజ్, అలాగే మా ఫీడ్బ్యాక్ ఫ్రమ్ మై ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అండ్ యూజర్ రేటింగ్స్ అన్నమాట. సో ఈ 5 ఫ్యాక్టర్స్ ని నేను కన్సిడర్ చేసుకొని లిస్ట్ అయితే ప్రిపేర్ చేయడం జరిగింది. సో గాయస్, మీరు కనుక వాషింగ్ మిషన్ కొనాలి అని అనుకున్నట్లయితే ఇంతకన్నా బెస్ట్ వాషింగ్ మిషన్స్ మీరు ఎక్కడ సర్చ్ చేసినా మీకైతే దొరకవు అనమాట. సో నాది గ్యారంటీ, ఎందుకంటే అంత మంచి వాషింగ్ మిషన్స్ అయితే నేను ఇప్పుడు మీకు చెప్పబోతున్నాను. సో ఒకవేళ మీరు కనుక ఒక మంచి వాషింగ్ మిషన్ కొనాలి అన్న ఆలోచనలో ఉన్నట్లయితే డెఫినెట్గా మీకు ఇది చాలా బాగా యూజ్ అవుతుంది. ఎందుకంటే నేను ఈ వీడియోలో మీకు కంప్లీట్ కాంప్రహెన్సివ్ రివ్యూ అయితే ఇస్తాను ప్రతి ప్రోడక్ట్ గురించి. సో ఆ ప్రోడక్ట్లో ఉన్న ఫీచర్స్ ఏంటి, అలాగే మనకి అందులో ఉన్న ప్లస్ పాయింట్స్ ఏంటి, మైనస్ పాయింట్స్ ఏంటి, అలాగే ఆ ప్రైస్ దగ్గర ఆ మెషిన్ ఎందుకు పర్ఫెక్ట్ మెషిన్ అవుతుంది. సో ఇలాంటి కంప్లీట్ డీటెయిల్స్తో మీకు ఒక కాంప్రహెన్సివ్ రివ్యూ కూడా అయితే ప్రొవైడ్ చేస్తాను ప్రతి మెషిన్ గురించి. సో డెఫినెట్గా వీడియోని చివరి వరకు చూడండి. సో దట్ మీకేంటంటే ఒక బెస్ట్ వాషింగ్ మెషిన్ మీ రిక్వైర్మెంట్స్కి తగ్గట్టు ఈ 5 మెషిన్స్ నుంచి అయితే సెలెక్ట్ చేసుకోవచ్చు అనమాట. సో ఒక్కటి మాత్రం నేను మీకు ప్రామిస్ అయితే చేయగలను, ఈ 5 మెషిన్స్లో మీరు ఏ మెషిన్ తీసుకున్నప్పటికీ మీరైతే 100% సాటిస్ఫై అయితే అవుతారు. మీరు పెట్టిన ప్రతి రూపాయికి వాల్యూ అయితే ఉంటుంది, కంప్లీట్ వాల్యూ ఫర్ మనీ ప్రొడక్ట్ అయితే అవుతుంది. సో అది నాది గ్యారంటీ ఆ విషయంలో మాత్రం. వీడియో స్టార్ట్ చేయడానికంటే ముందు నాదొక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, మీరు కనుక ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నట్లయితే కిందున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే ముందు మన ఛానల్లో ఇలాంటి సూపర్ వీడియోస్ అయితే చాలా అయితే లైనప్ అయి ఉన్నాయి. సో అవన్నీ చూడాలంటే మీరు డెఫినెట్గా సబ్స్క్రైబ్ చేసుకొని ఉండండి. అలాగే మీకు గనక వీడియో నచ్చితే డెఫినెట్గా లైక్ చేయడం అయితే మర్చిపోవద్దు ఫ్రెండ్స్. లైక్ చేస్తే మాకు కాస్త మోటివేషన్గా ఉంటుంది, మేము మంచి కంటెంట్ అయితే మీ ముందుకైతే తీసుకురావడానికి ఒక పాసిబిలిటీ అయితే ఉంటుంది. అండ్ ఛానల్ని ఇంకా వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో కూడా షేర్ చేసుకోండి. సో దట్ మన ఛానల్ కాస్త గ్రో అవడానికి అయితే పాసిబిలిటీ ఉంటుంది. సో ఇక లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. సో నెంబర్ 5 ప్లేస్లో మనకి ఎల్జీ నుంచి ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితే అవైలబుల్ ఉంది. సో మీలో చాలా మందికి డౌట్ అయితే రావచ్చు, ఎల్జీ కంపెనీ చాలా మంచి కంపెనీ కదా, మీరేంటి 5th ప్లేస్లో చెప్తున్నారని. సో దానికి రీజన్ ఏంటనేది మీకే ముందు అయితే అర్థమైపోతుంది. సో ఇందులో ఉన్న ఫీచర్స్ కనుక చూసుకున్నట్లయితే ఇది మనకి 7 kg కెపాసిటీతో అయితే వస్తుంది. సో ఎవరైతే 3 to 4 మెంబర్స్ ఉన్న ఫ్యామిలీకి అయితే ఇది బాగా సెట్ అయిపోతుంది. అలాగే మనకి ఇది 1200 RPM మోటార్తో అయితే వస్తుంది. 6 వాష్ సైకిల్స్ అయితే ఉంటాయి. అలాగే మనకి ఇది స్మార్ట్ డయాగ్నోస్టిక్స్ ఫీచర్తో కూడా వస్తుంది. ఇన్బుల్ట్ వాటర్ హీటర్ కూడా ఉంటుంది. సో ఒక్కసారి ఇందులో ఉన్న ప్లస్ పాయింట్స్ గురించి కనుక మాట్లాడుకున్నట్లయితే ఇది మనకి డైరెక్ట్ డ్రైవ్ మోటార్ టెక్నాలజీతో వస్తుంది. సో దీనివల్ల ఏంటంటే మనకి ఏదైతే వాష్ క్వాలిటీ ఉంటుందో అది ఎక్సలెంట్గా అయితే ఉంటుందన్నమాట. అలాగే మనకి ఇందులో కన్జ్యూమ్ చేసే వాటర్ కూడా చాలా తక్కువ అయితే కన్జ్యూమ్ చేస్తాయి. ముఖ్యంగా ఇది మనకి 1200 RPM మోటార్తో అయితే వస్తుంది. సో మీకు ఏదైతే వాషింగ్ టైం ఉంటుందో అది చాలా తక్కువ టైం అయితే తీసుకుంటుంది. సో అలాగే మనకి ఇందులో చాలా తక్కువ నాయిస్ అయితే ఉంటుంది. అలాగే మీరు అసలు వైబ్రేషన్స్ అయితే ఈవెన్ అసలు గమనించలేరు అనమాట. అంత బాగా అంత స్మూత్గా అయితే ఈ మెషిన్ మీకు రన్ అవుతుంది. ఇక అన్నిటికన్నా బెస్ట్ అడ్వాంటేజ్ వచ్చేసి ఇది మనకి 2+10 years వారంటీతో అయితే వస్తుంది ఫ్రెండ్స్. అంటే 2 years ప్రొడక్ట్ వారంటీ, అలాగే 10 years కంప్లీట్ మోటార్ మీద అయితే వారంటీ అయితే వస్తుంది. మోర్ ఓవర్ మనకి ఎల్జీ సర్వీస్ పరంగా చూసుకున్నా, బ్రాండ్ పరంగా చూసుకున్నా ఎక్సలెంట్ అని చెప్పుకోవచ్చు. సో ఆ విషయంలో దీన్ని బీట్ చేసేది అయితే ఉండదు అనమాట. ఇక ఇందులో ఉన్న నెగిటివ్ పాయింట్స్ కనుక చూసుకున్నట్లయితే ముఖ్యంగా మనకి ఇందులో ఉన్న నెగిటివ్ పాయింట్ ప్రైస్ ఫ్రెండ్స్. ఇది మనకి 30,000 రూపీస్ అయితే పడుతుంది. సో ఒక 7 kg కెపాసిటీ ఉన్న వాషింగ్ మెషిన్ కి 30,000 అంటే కాస్త ఎక్కువ అయిందని చెప్పుకోవచ్చు. ముఖ్యంగా ఒక 3 to 4,000 లేదా ఒక 5,000 ప్రైస్ అయితే ఎక్కువ అయిందని చెప్పుకోవచ్చు. బట్ స్టిల్ మీకు ఇది చాలా మంచి వాషింగ్ మెషిన్. ముఖ్యంగా ఎల్జీ బ్రాండ్ కానీ సర్వీస్ క్వాలిటీ కానీ మీరు దృష్టిలో పెట్టుకున్నట్టయితే ఇది చాలా మంచి వాషింగ్ మెషిన్ అవుతుంది. అలాగే మనకి ఇందులో ఉన్న ఫీచర్స్ కూడా ఎక్సలెంట్ ఫీచర్స్ అని చెప్పుకోవచ్చు. సో బట్ స్టిల్ ఏంటంటే 30,000 అనేది కాస్త ఎక్కువ అయిందని చెప్పుకోవచ్చు. అందుకే నేను దీన్ని 5th ప్లేస్లో అయితే పెట్టడం జరిగింది. ఇక నెంబర్ 4 ప్లేస్లో చూసుకున్నట్లయితే శాంసంగ్ నుంచి ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితే అవైలబుల్ ఉంది. ఇది మనకి 21,000 రూపీస్ దగ్గర అయితే అవైలబుల్ ఉంది ఫ్రెండ్స్. ఒక్కసారి మనం దీనిలో ఉన్న ఫీచర్స్ చూసుకున్నట్లయితే ఇది మనకి
7 kg కెపాసిటీతో వస్తుంది, 1000 RPM మోటార్ ఉంది, 5 స్టార్ రేటింగ్ తో వస్తుంది, ఇన్బుల్ట్ హీటర్ కూడా అయితే ఇందులో మనకి దొరుకుతుంది. సో ఒక్కసారి దీనిలో ఉన్న పాజిటివ్ పాయింట్స్ గురించి కనుక మాట్లాడుకున్నట్లయితే ఇది మనకి డిజిటల్ ఇన్వర్టర్ మోటార్తో అయితే వస్తుంది. సో మనకి పవర్ కన్జంప్షన్ అయితే చాలా తక్కువ ఉంటుంది, నాయిస్ లెవెల్స్ చాలా తక్కువ ఉంటాయి, వైబ్రేషన్స్ కూడా చాలా అంటే చాలా తక్కువ ఉంటాయి, వాష్ క్వాలిటీ కూడా మనకి ఎక్సలెంట్గా అయితే ఉంటుంది. మోర్ ఓవర్ మనకి ఏదైతే వాటర్ కన్జంప్షన్ ఉంటుందో అది కూడా మనకి చాలా తక్కువ వాటర్ అయితే ఈ మెషిన్ అయితే మనకు తీసుకుంటుంది. సో మోర్ ఓవర్ ఇందులో మనకి డైమండ్ డ్రమ్ అని ఒక స్పెషల్ డ్రమ్ అయితే యూస్ చేయడం జరిగింది. దీనివల్ల ఏంటంటే మన ఫ్యాబ్రిక్ ఏదైతే మీరు ల్యాండ్రీ యూస్ చేసే ఆ ఫ్యాబ్రిక్ ఉంటుందో ఆ ఫ్యాబ్రిక్ ఎలాంటి డ్యామేజ్ జరగకుండా వాష్ అయితే చేయగలదు ఈ మిషన్. సో ముఖ్యంగా ప్రైస్ కూడా మనకి ఇందులో ఒక బెస్ట్ అడ్వాంటేజ్ అని చెప్పుకోవచ్చు. 21,000 రూపీస్ మాత్రమే పడుతుంది. ఇక నెగిటివ్ పాయింట్స్ కనుక చూసుకున్నట్లయితే ఇందులో మనకి కేవలం 3 వాష్ సైకిల్స్ మాత్రమే ఉంటాయి, అది ఒక మెయిన్ కాన్ అని చెప్పుకోవచ్చు. అలాగే ఇందులో ఉన్న సర్వీస్ వారంటీ ఇది మనకి 2+5 years వారంటీతో అయితే వస్తుంది. అంటే 2 years ప్రొడక్ట్ వారంటీ, అలాగే 5 years మోటార్ వారంటీ. సో కంపేర్ టు అదర్ బ్రాండ్స్ మనకి వారంటీ విషయంలో కొంచెం డౌన్ ఉందని చెప్పుకోవచ్చు. సో అది కూడా ఒక చిన్న కాన్ అని నేనైతే చెప్పగలను. బట్ స్టిల్ 21,000 లో ఒక మంచి బ్రాండ్ ఇమేజ్ ఉన్న వాషింగ్ మిషన్ మీరు కనుక కొనాలి అని అనుకుంటున్నట్లయితే ఇది మీకు ది బెస్ట్ ఆప్షన్ అయితే అవుతుంది. ముఖ్యంగా శాంసంగ్ బ్రాండ్ క్వాలిటీ కానీ ఏదైతే సర్వీస్ క్వాలిటీ కానీ మీకు ఎక్సలెంట్ గా అయితే ఉంటుంది. సో 21,000కి మీకు ఇది మైండ్ బ్లోయింగ్ పర్చేజ్ అయితే అవుతుంది. డెఫినెట్ గా మీరైతే కొనుక్కోవచ్చు. నెక్స్ట్ నెంబర్ 3 ప్లేస్ లో మనకి IFB నుంచి ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితే అవైలబుల్ ఉంది ఫ్రెండ్స్. ఇది మనకి 7 kg కెపాసిటీతో వస్తుంది, అలాగే 1000 RPM మోటార్ ఉంది, 15 వాష్ సైకిల్స్ అయితే మనకి అవైలబుల్ ఉన్నాయి, అలాగే మనకి ఇది ఇన్బుల్ట్ హీటర్ తో కూడా వస్తుంది. సో ఇది మనకి అరౌండ్ 25,000 రూపీస్ దగ్గర అయితే అవైలబుల్ ఉంది. సో ఒక్కసారి మనం ఈ మెషిన్ లో ఉన్న ప్లస్ పాయింట్స్ కనుక చూసుకున్నట్లయితే ది బెస్ట్ మేజర్ ప్లస్ పాయింట్ అంటే ఇందులో ఉన్న వాష్ క్వాలిటీ ఏదైతే ఉందో అది ఎక్సలెంట్ గా ఉందని చెప్పుకోవచ్చు. ఎందుకంటే మా ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ లో కొంతమంది ఈ మెషిన్ అయితే యూస్ చేస్తున్నారు. అందరినీ నేను అడిగినప్పుడు యునానిమస్ గా చెప్పింది ఏంటంటే ఇందులో ఉన్న వాష్ క్వాలిటీ ఏదైతే ఉందో అది ఎక్సలెంట్ గా ఉంది. బట్టలు డ్యామేజ్ అవ్వడం కానీ, ముఖ్యంగా బట్టల్లో ఉన్న డర్ట్ కానీ ఎవ్రీథింగ్ మీకు సూపర్ గా అయితే ఈ మెషిన్ లో పోతుంది అని చాలా మంది అయితే నాకు చెప్పడం జరిగింది. అండ్ మనకి ఇది చాలా తక్కువ వాటర్ అయితే కన్జ్యూమ్ చేస్తుంది, చాలా తక్కువ వాటర్ తీసుకుంటుంది. అండ్ అలాగే మనకి ఇది 1000 RPM తో వస్తుంది కాబట్టి ఏదైతే వాషింగ్ టైం ఉంటుందో అది కూడా మనకి చాలా తక్కువగా అయితే తీసుకుంటుంది. అండ్ బిగ్గెస్ట్ అడ్వాంటేజ్ వచ్చేసి ఇది మనకి 4+10 years వారంటీతో అయితే వస్తుంది. అంటే మనకి 4 years కంప్లీట్ ప్రొడక్ట్ మీద, అలాగే 10 years మోటార్ మీద అయితే వారంటీ అయితే వస్తుంది. సో ఇది ది బెస్ట్ అని చెప్పుకోవచ్చు అనమాట. అన్ని కంపెనీస్తో పోల్చుకుంటే ఇది ది బెస్ట్ అని చెప్పుకోవచ్చు. 4+10 years వారంటీ అనేది. మోర్ ఓవర్ IFB చాలా మంచి బ్రాండ్. సో డెఫినెట్గా ఏంటంటే ఇది ఒక మంచి అడ్వాంటేజ్ అయితే అవుతుంది. సో ఇక ఇందులో ఉన్న మైనస్ పాయింట్స్ కనుక చూసుకున్నట్లయితే ఇది మనకి కొంత నాయిస్ అయితే ప్రొడ్యూస్ చేస్తుంది. సో ఈ మెషిన్ వాడేటప్పుడు జనరల్ కన్నా మీరు ఎక్కువ నాయిస్ అయితే అబ్జర్వ్ చేయొచ్చు. అలాగే మనకు కాస్త ప్రైస్ ఎక్కువైందని చెప్పుకోవచ్చు. 25,000 అంటే కాస్త ఎక్కువైంది, ఒక 2-3,000 ఎక్కువైందని చెప్పుకోవచ్చు ఏదైతే కాంపిటీషన్తో కంపేర్ చేసుకుంటే. బట్ స్టిల్ మీకు బ్రాండ్ వారంటీ, బ్రాండ్ ఇమేజ్ కానీ లేకపోతే వారంటీ కానీ సర్వీస్ పరంగా కానీ IFB వాషింగ్ మెషిన్స్లో ది బెస్ట్ అని చెప్పుకోవచ్చు. సో డెఫినెట్గా ఒక మంచి 7 kg కెపాసిటీ ఉన్న ఒక మంచి వాషింగ్ మిషన్ కావాలంటే దీని మీద అయితే సీరియస్ గా ఒక లుక్ అయితే వేయొచ్చు గైస్. నెక్స్ట్ మనకి నెంబర్ 2 ప్లేస్ లో మీడియా నుంచి మీడియా ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితే అవైలబుల్ ఉంది ఫ్రెండ్స్. ఇందులో ఉన్న ఫీచర్స్ కనుక చూసుకున్నట్లయితే ఇది మనకి 7 kg కెపాసిటీతో వస్తుంది, 1100 RPM మోటార్ ఉంటుంది, ఇన్బుల్ట్ హీటర్ ఉంది, అలాగే మనకి ఇది 16 వాష్ సైకిల్స్ అయితే ఇందులో మనకి అవైలబుల్ ఉంటాయి అనమాట. ఒకసారి ఇందులో ఉన్న ప్లస్ పాయింట్స్ కనుక చూసుకున్నట్లయితే ఇది మనకి కేవలం 18,000 రూపాయలకే అవైలబుల్ ఉంది ఫ్రెండ్స్. సో 18,000 దగ్గర ఇంతకన్నా మంచి వాషింగ్ మిషన్ అయితే మీకు అవైలబుల్ ఉండదు. ఇది ఈ వాషింగ్ మిషన్ కున్న బిగ్గెస్ట్ ప్రో అని చెప్పుకోవచ్చు. 18,000కి ఒక 7 kg ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అంటే మైండ్ బ్లోయింగ్ పర్చేజ్ అయితే అవుతుంది. అండ్ మోర్ ఓవర్ ఇందులో మనకి 16 వాష్ ప్రోగ్రామ్స్ అయితే ఉన్నాయి. సో ది బెస్ట్ అని చెప్పుకోవచ్చు. ఎంటైర్ కేటగిరీలో 16 వాష్ ప్రోగ్రామ్స్ ఉన్న ఏకైక వాషింగ్ మిషన్ ఇది ఒక్కటే. మోర్ ఓవర్
మోర్ ఇందులో వాష్ క్వాలిటీ కూడా చాలా సుపీరియర్గా అయితే ఉంటుంది అండ్ చాలా తక్కువ వాటర్ని అయితే ఇది మనకి కన్జ్యూమ్ చేస్తుంది. సో ఇందులో కూడా కొన్ని నెగిటివ్ పాయింట్స్ అయితే ఉన్నాయి. ముఖ్యంగా ఏదైతే వాషింగ్ టైం ఉంటుందో ఇది అరౌండ్ 1 hour నుంచి 1.5 hour కూడా తీసుకుంటుంది అనమాట. సో అదొక మేజర్ కాన్ అని చెప్పుకోవచ్చు. అండ్ ఇది మనకి కేవలం 2 years వారంటీతోనే వస్తుంది. ముఖ్యంగా ప్రోడక్ట్ అండ్ మోటార్ మీద కూడా 2 years వారంటీ మాత్రమే ఇస్తున్నారు. సో అదొక కాన్ అని చెప్పుకోవచ్చు. బట్ స్టిల్ 18,000 రూపీస్కి ఇంతకన్నా బెస్ట్ మెషిన్ అయితే మీకు దొరకదు ఫ్రెండ్స్. బట్ ఏంటంటే మీడియా బ్రాండ్ పరంగా కొంచెం డౌన్ సైడ్ ఉంటుంది రిమైనింగ్ బ్రాండ్స్తో కంపేర్ చేసుకుంటే. అండ్ అలాగే మీకు అన్ని ప్లేసెస్లో సర్వీస్ అయితే అవైలబుల్ ఉండకపోవచ్చు. బట్ ఒకవేళ మీ ఏరియాలో సర్వీస్ కనుక అవైలబుల్ ఉంటే ఈ మీడియా వాషింగ్ మిషన్ అయితే మీరు సీరియస్గా కన్సిడర్ అయితే చేసుకోవచ్చు. చాలా తక్కువ ప్రైస్లో చాలా మంచి ఫీచర్స్తో అయితే అవైలబుల్ ఉంది. డెఫినెట్గా మీరు కన్సిడర్ అయితే చేసుకోవచ్చు అన్నమాట. సో నెక్స్ట్ మనకి ఫస్ట్ ప్లేస్లో బోష్ కంపెనీ నుంచి ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితే అవైలబుల్ ఉంది ఫ్రెండ్స్. ఇది మనకి 7 kg కెపాసిటీతో వస్తుంది. 1000 RPM రేటింగ్ అయితే ఉంటుంది. అలాగే మనకి ఇందులో 15 వాష్ సైకిల్స్ అయితే అవైలబుల్ ఉన్నాయి. అలాగే మనకి ఇది ఇన్బిల్ట్ వాటర్ హీటర్తో కూడా అయితే వస్తుంది. సో నేను ఈ మెషిన్ని ఫస్ట్ ప్లేస్లో ఎందుకు పెట్టాను అని అనుకుంటున్నారా? సో ముఖ్యంగా ఇందులో ఉన్న ప్లస్ పాయింట్స్ కనుక చూసుకున్నట్లయితే డెఫినెట్గా మీరు కూడా దీన్ని మనం ఫస్ట్ ప్లేస్లో పెట్టడం రైట్ అని చెప్తారనమాట. సో ఒక్కసారి ఇందులో ఉన్న ప్లస్ పాయింట్స్ కనుక చూసుకున్నట్లయితే ఇది మనకి చాలా తక్కువ పవర్ అయితే కన్జ్యూమ్ చేస్తుంది. అదొక మెయిన్ అడ్వాంటేజ్ అని చెప్పుకోవచ్చు. అలాగే ఏదైతే వాటర్ లెవెల్ అడ్జస్ట్మెంట్ ఉంటుందో అది దానంతట అదే అయితే చేసుకోగలుగుతుంది. మీరు వేసిన ల్యాండ్రీని బట్టి వాటర్ లెవెల్ అయితే మిషనే అడ్జస్ట్ చేసుకుంటుంది. అలాగే మీరు వాష్ సైకిల్ మధ్యలో కూడా ల్యాండ్రీని అయితే యాడ్ చేయొచ్చు. జనరల్గా మనకి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్స్లో ఈ ఫీచర్ అయితే ఉండదు. మీరు వాష్ సైకిల్ స్టార్ట్ చేశాక మీరు మధ్యలో అయితే ల్యాండ్రీ యాడ్ చేయలేరు అనమాట. బట్ ఈ పర్టికులర్ మెషిన్లో మీరు వాష్ సైకిల్ ఆన్ చేశాక కూడా మధ్యలో మీకు ఏదన్నా ల్యాండ్రీ మిగిలిపోతే మళ్ళీ అయితే వేసుకునే ఫెసిలిటీ అయితే ఉంది. అది ఒక గ్రేట్ ఫీచర్ అని చెప్పుకోవచ్చు. మీకు కేవలం ఈ మెషిన్లో మాత్రమే అవైలబుల్ ఉంటుంది. అండ్ ఇది మనకి చాలా తక్కువ టైంలో అయితే వాషింగ్ అయితే ఫినిష్ చేస్తుంది. ఇందులో మనకి ఎక్స్ప్రెస్ వాష్ అనే ఒక ఫీచర్ అయితే ఉంటుంది. మీకు కేవలం 30 minutesలోనే వాషింగ్ అయితే ఇది ఫినిష్ చేయగలదు. సో డెఫినెట్గా ఎవరికైతే టైం అనేది చాలా ప్రీషియస్ అనిపిస్తుందో సో అలాంటి వాళ్ళకి ఇది బెస్ట్ వాషింగ్ మిషన్ అయితే అవుతుంది. అండ్ ఇది మనకి ఎవరికైతే వాటర్ ప్రాబ్లం ఎక్కువ ఉంటుందో, ముఖ్యంగా వాటర్ ప్రెషర్ అనేది చాలా తక్కువ ఉంటుందో అలాంటి వాళ్ళకి కూడా ఇది మనకి చాలా బాగా అయితే పనిచేస్తుంది. ఇది కేవలం 0.2 bar ప్రెషర్ ఉన్న ఆ వాటర్ పంప్స్ కూడా అయితే ఇది మనకి సెట్ అయిపోతుంది అనమాట. సో ఎవరికైతే వాటర్ స్కేర్సిటీ ఎక్కువ ఉంటుందో వాళ్ళకి కూడా ఈ మెషిన్ బాగా సెట్ అవుతుంది. ఇది మనకి చాలా తక్కువ నాయిస్తో అయితే రన్ అవుతుంది. అసలు వైబ్రేషన్స్ అయితే మీకు ఈ మెషిన్లో 0 అయితే ఉంటాయి అనమాట. సో అన్నిటికన్నా బిగ్గెస్ట్ ప్లస్ పాయింట్ వచ్చేసి మనకి ఇది 12 years వారంటీతో అయితే వస్తుంది. అంటే మనకి కంప్లీట్గా మోటార్ మీద 12 years వారంటీ అయితే ఇస్తున్నారు. అలాగే కంప్లీట్ ప్రోడక్ట్ మీద 2 years వారంటీ అయితే వస్తుంది. సో ఇది ఒక మంచి విషయం అని చెప్పుకోవచ్చు. సో హైయెస్ట్ ఇన్ ద రేంజ్ అని చెప్పుకోవచ్చు అనమాట. సో 12 years వారంటీ అంటే అదొక గ్రేట్ థింగ్ అని అయితే చెప్పుకోవచ్చు. సో ఇందులో కూడా మనకి కొన్ని నెగిటివ్ పాయింట్స్ అయితే ఉన్నాయి. ముఖ్యంగా నెంబర్ 1 అంటే మనకి కస్టమర్ సపోర్ట్ అని చెప్పుకోవచ్చు. బోష్ కంపెనీ మనకి ఎక్సలెంట్ కంపెనీ అనమాట. సో ఇది ఒక ఇంటర్నేషనల్ కంపెనీ. సో చాలా మంచి బ్రాండ్ వాల్యూ అయితే ఉంది, బ్రాండ్ ఇమేజ్ అయితే ఉంది. బట్ ఏంటంటే చాలా తక్కువ సిటీస్లో మాత్రం మీకు కస్టమర్ సపోర్ట్ కానీ సర్వీస్ కానీ అవైలబిలిటీ ఉంటుంది. సో అదొక్కటే దీనిలో ఉన్న మైనస్ పాయింట్. బట్ రిమైనింగ్ అన్నీ మీకు ఎక్సలెంట్ ఉన్నాయని చెప్పుకోవచ్చు. ముఖ్యంగా ఒక ఎక్సలెంట్ ఫీచర్ ప్యాక్డ్ మెషిన్ కనుక మీరు కొనాలి అని అనుకుంటున్నట్లయితే ఇంతకన్నా బెస్ట్ మెషిన్ అయితే మీకు దొరకదు ఫ్రెండ్స్. అందుకే నేను దీన్ని ఫస్ట్ ప్లేస్లో అయితే పెట్టడం జరిగింది. చాలా మంచి మంచి ఫీచర్స్, ముఖ్యంగా ఇండస్ట్రీ ఫస్ట్ ఫీచర్స్ కూడా ఇందులో అయితే ఇంక్లూడ్ చేయడం జరిగింది. సో బోష్ కంపెనీ ముఖ్యంగా హోమ్ అప్లయన్సెస్కి ది బెస్ట్ కంపెనీ అని చెప్పుకోవచ్చు. సో డెఫినెట్గా ఎవరైతే మంచి వాషింగ్ మిషన్ కావాలనుకుంటున్నారో 26,000కి ఇంతకన్నా బెస్ట్ వాషింగ్ మిషన్ మీకైతే దొరకదు. సో గో ఫర్ ఇట్. సో గాయస్, ఈ 5 వాషింగ్ మెషిన్స్కి సంబంధించిన లింక్స్ అయితే నేను ఆల్రెడీ కింద డిస్క్రిప్షన్లో అయితే ఇవ్వడం జరిగింది. మీరు కనుక కొనాలి అని అనుకున్నట్లయితే వెళ్ళి ఒకసారి చెక్ చేసుకోండి. మోర్ ఓవర్ ఏంటంటే రైట్ నౌ ఫ్లిప్కార్ట్లో అయితే ఒక సేల్ అయితే రన్ అవుతుంది, మాన్సూన్ హోమ్ అప్లయన్సెస్ సేల్ అని. సో ఒకవేళ మీ దగ్గర SBI క్రెడిట్ కార్డ్స్ కనుక ఉన్నట్లయితే మీకు ఇన్స్టాంట్గా 2,000 రూపీస్ డిస్కౌంట్ అయితే వస్తుంది. డెఫినెట్గా ఇది మంచి ఛాన్స్ అని చెప్పుకోవచ్చు. ఒకవేళ మీకు కనుక ఈ లిస్ట్లో ఏదన్నా మెషిన్ నచ్చితే డెఫినెట్గా వెళ్ళి అయితే కొనుక్కోండి. చాలా మంచి ప్రైజెస్ అయితే అవైలబుల్ ఉన్నాయన్నమాట డిస్కౌంట్ సేల్లో.
ఇది ఫ్రెండ్స్ నా లిస్ట్ అనమాట. మార్కెట్లో రైట్ నౌ అవైలబుల్ ఉన్న టాప్ 5 బెస్ట్ ఆటోమేటిక్ ఫుల్లీ ఫ్రంట్ లోడ్ వాషింగ్ మెషిన్స్. సో ఈ లిస్ట్ కనుక మీకు నచ్చినట్లయితే డెఫినెట్గా లైక్ చేయడం అయితే మర్చిపోవద్దు. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో కూడా షేర్ చేయండి, ఎందుకంటే ఇది చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ కాబట్టి. ముఖ్యంగా ఎవరన్నా వాషింగ్ మెషిన్స్ కొనాలి అన్న ఆలోచనలో ఉన్నట్లయితే వాళ్ళకి ఇది బాగా యూజ్ అవుతుంది. సో డెఫినెట్గా షేర్ చేయండి. ఇంకా మీరు కనుక మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో. This is Rajesh signing off.